캐티 양반. 나 양반이요. 캐티, 그거 접어서 어떡하려고? 캐티, 캐티, 캐티 여기 봐봐. 응? 캐티, 캐티, 발 다 젖어서 어떡할 거야 이거? 응? 이거 봐, 이거 봐, 발 다 젖었잖아 이거 봐. 발 봐, 응? 이거 다 찌지, 발 찌지, 응? 발 찢은 데서 어떡해? 유튜브 맴매해. 어떻게 씹을 거야? 너 애기야? 키티? 발 더러운 것 봐.